안녕하십니까? 지금부터 루노 모자부에 불을 한번 피워보도록 하겠습니다. 먼저 불을 피우시기 전에 준비하셔야 될 것들은 이제 신문지, 불쏘시개, 그리고 쪼갯목 등 이렇게 이 정도 양이면은 충분히 불을 피우실 수 있기 때문에 이 정도만 준비를 해주시면 되시고요. 먼저 이제 불을 피우시기 전에 화실의 문을 이제 개방한 뒤에 화실 상단 부분, 이 디플렉터라고 하는 이 판 위를 3분 정도 가열을 해주셔야 됩니다. 가열이 되지 않은 상태에서 불을 피우시게 되면 앞으로 연기가 역류하는 현상이 있을 수 있기 때문에 반드시 3분 정도는 예열을 해주시기 바랍니다. 그리고 지금부터 이제 간단히 예열이 다 끝나는데요. 이제 불을 장작을 놓고 이제 불을 피워보도록 하겠습니다.